생강에는 두 가지 주요 성분이 들어 있습니다. 생강을 생으로 드셨을 때는 진저롤이라는 성분이 주로 작용하고 열을 가하면 이 진저롤이 효가올이라는 형태로 바뀌게 됩니다. 이 두 성분은 모두 염증 반응을 조절하는 데 관여합니다. 특히 효가올은 염증을 일으키는 물질의 분비를 줄이고 기관지 근육이 과도하게 수축하지 않도록 도와줍니다. 그래서 생강차를 드시고 나면 목이 편안해지거나 기침이 조금 가라앉는 느낌을 받는 경우가 많습니다. 기침이 나는 이유는 대부분 점막에 염증이 생기거나 자극을 받았을 때입니다. 목이나 기관지에 이물질이 있거나 바이러스 때문에 점막이 부어 있거나 건조해져서 민감해진 상태일 때 몸이 이를 밀어내기 위해 기침을 유도하게 됩니다. 이때 생강 속 진저롤과 효가올은 점막을 진정시키고 염증 유발 물질의 활동을 억제해 기침 반응을 줄이는 데 도움을 줍니다. 특히 기침이 막 시작되려는 시점이나 목이 간질간질하고 가래가 붙은 듯한 느낌이 들 때 생강차를 드시면 효과가 더 분명해질 수 있습니다. 생강을 두고 몸을 따뜻하게 해준다. 고 표현하는 경우가 많지만 체온을 직접 올리는 작용이 있는 건 아닙니다. 생강 속 성분이 말초 혈관을 확장시켜 혈액순환을 원활하게 만들고 교감신경을 자극해 가볍게 땀이 나도록 유도하는 작용이 있기 때문에 체감상 따뜻해졌다고 느끼게 되는 것입니다. 오히려 가벼운 열이 날 때는 이런 작용이 체온을 낮추는 데도 일부 도움을 줄 수 있습니다. 이런 이유로 생강은 단순히 따뜻한 기운을 보태주는 음식이 아니라 몸 안의 반응을 조절해주는 기능성 식품이라고 보시는 편이 더 정확합니다. 섭취하실 때 주의하실 점도 있습니다. 위장이 약하신 분이 공복에 생강차를 드시면 속쓰림이나 자극감을 느끼실 수 있습니다. 또 생강은 혈액 응고를 억제하는 작용도 있기 때문에 혈전용 해제나 와파린 계열약을 복용 중이신 분들은 미리 의료진과 상담하시는 것이 좋습니다.